అమెరికా ఇజ్రాయెల్ దాడులకు ఇరాన్ ధీటుగా సమాధానమిస్తోంది. ఇజ్రాయెల్పై ఇరాన్ క్షిపణులతో దాడులు చేస్తోంది. అటు ఖుర్రమ్ షహార్ 4 క్షిపణులతో ఇజ్రాయెల్పై దాడులైతే చేస్తా ఉంది. సెంట్రల్ ఇజ్రాయెల్పై క్లస్టర్ బాంబు వార్ హెడ్ ను మోసుకెళ్లే బాలిస్టిక్ క్షిపణిని ఇరాన్ ప్రయోగించింది. దీంతో సెంట్రల్ ఇజ్రాయెల్ అంతటా సైరన్లైతే మోగాయి. ఇరాన్ క్షిపణి దాడులతో సౌదీ అరేబియాలోని ప్రిన్స్ సుల్తాన్ ఎయిర్ బేస్ వద్ద అమెరికా ఇంధన రీఫ్యూలింగ్ ఎయిర్ క్రాఫ్ట్ దెబ్బతింది.